오늘의 요리! 삼칠불고기를 정리해보겠습니다. 먼저 순살 삼칠을 반으로 썰고 청주, 소금, 후춧가루를 뿌린 뒤 전분을 묻혀 10분 정도 재워주세요. 이렇게 전분을 묻혀주면 쫀득한 식감을 살릴 수 있어요. 그런 다음 쪽파를 반으로 썰고 마늘을 편 썬 뒤 홍고추를 송송 썰어줍니다. 진간장, 올리고당, 맛술, 다진 마늘, 후춧가루, 통깨, 참기름을 섞어 양념을 만들어주세요. 팬에 식용유와 마늘을 넣어 약불에 볶아낸 뒤 삼치를 넣어 구워줍니다. 여기에 홍고추와 쪽파를 넣어 살짝 볶아낸 뒤 양념을 넣어 졸여주세요. 마지막으로 그릇에 쪽파를 한입 크기로 잘라 담고 구운 삼치와 마늘, 홍고추를 올리면 삼치 불고기가 완성됩니다.